주상 복합 아파트 12층에서 처음 시작된 불길은 강풍을 타고 순식간에 아파트 전체로 번졌습니다. 외벽에 사용된 스티로폼을 넣은 드라이비트도 급속한 화재 확산의 원인으로 추정되고 있습니다. 이호진 기자가 보도합니다. 불은 순식간에 위층으로 번졌습니다. 12층에서 시작돼 곧바로 22층, 33층으로 올라갔습니다. 바람이 돌풍이 불어가지고 삽시간에 번졌습니다. 10분 안에 쫙 번지더라고요. 한 12층에서. 소방당국은 불길이 강한 바람을 타고 위로 빠르게 옮겨붙은 것으로 보고 있습니다. 울산에는 강풍주의보가 내려져 있었습니다. 꼭대기까지 다 번졌죠. 30분 채 안 된 것 같아요. 꼭대기까지 완전. 아파트 외벽이 불이 번지는 통로였습니다. 외장 인테리어 타고 쫙 올라갔습니다. 전면에 싹 불길이 붙어가지고 엄청 큰 불이 난 줄 알았어요. 불이 빨리 번진 이유는 외벽 단열재로 시멘트 사이에 스티로폼을 넣은 드라이비트를 사용했기 때문으로 추정됩니다. 가격은 저렴하지만 스티로폼이 쉽게 불에 타고 유독 가스도 배출합니다. 130명의 사상자가 난 2015년 의정부 대봉그린 아파트 화재 이후 6층 이상 건물의 경우 사용이 금지됐지만 2009년 지어진 이 아파트는 해당되지 않습니다. 소방당국은 날이 밝는 대로 정확한 화재 원인을 조사할 예정입니다. JTBC 이호진입니다.